އަޅުގަނޑަކީ ޝިފާ، އަޅުގަނޑަކީ އައްޑުއަތޮޅު ސިން ހިތަދޫ އުފަންވި ކުއްޖެއް. ކުޑައިރުއްސުރެން ވެސް ވަރަށް ވަރަށް ލަވަ ކިޔަން ހިތްވާ ކުއްޖެއް އަޅުގަނޑަކީ. ހެލޯ. ހާއި. މަޑުކޮށްބެ. ކޮން ނަމެއް ކިޔާ ކުއްޖެއް؟ ޝިފާ. ޝިފާ، ހާދަ ރީތި ކުއްޖެކޭ ތީ. ކޮން ރަށެއް އަސްލު؟ އައްޑޫ، ހިތަދޫ. ޝިފާ ކިޔަވަނީތަ؟ ނިމިއްޖެ. ދެން ކޮން ފީލްޑަކުން ކުރިއަށްދާން މިބުނީ ގަސްތު؟ ޝިފާއަކީ އަސްލު ކާކުތޯ މި ބަލާލަން އިނގޭ. އިތުރު ކަމެއް ބޭނުމެއް ނޫން. މަންޖެ އަވަހަށް ލަވަ ކިޔާ. ނޭނގޭނެ ވާނެ ގޮތް ބުނަން. އިސް ޖަހާލެވޭ ވިސްނަން އިނދެވުނޭ. ފިކުރާ ހިޔާލުގަ ނޭނގޭނެ ވާނެ ގޮތް ބުނަން. އިސް ޖަހާލެވޭ ވިސްނަން އިނދެވުނޭ. ފިކުރާ ހިޔާލުގަ ތެދެއް ބުނަންހޭ. ހަނދާންތައް އެބަވެޔޭ އާވެ އާލާވެ. ޝިފާ. ޝިފާ ބިލީވް ކުރަންތަ ޝިފާގެ ވަރަށް ރީތި އަޑެއް އިންނަކަން؟ ޤަބޫލު ކުރަން. I'm not very happy ގައިމުވެސް with your singing. ހައިތަންކޮޅު ދެން އޯކޭ، ރޭންޖް ނެތި، ކޮންޓްރޯލް ނެތި، މުޅި ލަވައިގެ ވެސް ކޮންޓްރޯލެއް ނެތް. އެކަމް ވަރަށް ރީތި ޓޯނެއް އިންނަނީ ހަމަ. އިނގޭ އަޑުއަހާލާ ހިތްވޭ ވަރަށް ދޯ. ކޮންޓްރޯލެއް ނެތް. އެންމެ ބޮޑަށް ފާހަގަކުރަން އޮތީ ކިޔުން ވަރަށް ރީތި އަސްލު. އިނގޭ ވަރަށް ރީތި ކިޔުމެއް، ތި ވޮއިސް ވެސް ވަރަށް ރީތި. އެކަމަކު ހުށަހެޅުމެއް ނެތް. އެކަން ތި ކިޔުން ހަމަ ވަރަށް ރީތި ބޭ. އަޑު ރީތި. އިނގޭ؟ ވޭރިއޭޝަންތަކުގެ އެއްވެސް ޕޮސްޗާއެއް ނުހުރޭ. މިހެން ކެނޑި ކެނޑިގެން އަންނަނީ، ބައެއްފަހަރު ނޯޓު އިވި ނީވި އެހެން ދަނީ. You got talent. ލަވަ ކިޔޭ. އެކަމް އެންޓަޓެއިން ވާން އެބަޖެހޭ. ސީދާ ޖަވާބެއް ދޭން ނޭނގެ މި ދެކަމް. އިއްބެ. އެބަ ވޭރީވޭ މަގޭ ވިސްނުން ވަރަށް ބޮޑަށް. އިއްބެ ޔެސް ބުނާނެ. ތެންކް ޔޫ. އަޅެ ކިޓީ ބުނާނީ ނޫނެކޭ. އެއީ ވޮއިސް އަދި އެބަޖެހޭ ވަރަށް ބޮޑަށް ސްޓޭބަލް ކުރަން، ކޮންޓްރޯލް ކުރަން ދަސްކުރަން ޖެހޭ އެބަ ވަރަށް ބޮޑަށް. އާންމުކޮށް މި ފަހުން ޕްރެޝަރ މި އިންނަނީ އަހަންނަށް. އެކަމް ވަރަށް ފްރޭންކްކޮށް އަހަރެން ބުނާނީ ދޯ. މިފަހަރު ދެން އަހަންނަށް ހަމަ ވަރަށް ބޮޑަށް ސޮރީއޭ ބުނެވޭނީ. މާފްކުރޭ މި ހިފައިގެން ދޭ ދެން. What? ކިޑި މި ނުބައިބައި މީހާ. Thank you. Please don't hate me. ސަލާމް. But you need a lot of practice. You need practice. I will try my best. ކުރީ ހަމަ ފުދޭވަރަކަށް ޓިޝޫ ކެއިފަ. ޓިޝޫ ކާފި. Good luck. Thank you. ވަރަށް ބިރުގަންނުވާލާފަ ތިބުނީ. ވަރަށް ބިރުގަންނުވާ. ކީކޭ؟ ބުނީ އަދި ޓްރައި ކޮށްލަންށޭ ޖެހޭނީ އަޑު. ޝިފާ އަދިވެސް ތުރުތުރު އަޅަނީ.